ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยม พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอเจริญปอนมายังศรัทธาญาติโยม พุทธศาสนิกชน ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาทุกท่าน ในโอกาสลำดับต่อไปนี้ อาตมาภาพก็จะได้น้อมนำพระธรรมเตสนาปื้นเมืองในช่วงของรายการธรรมะบันเทิงใจ๋ มาเตสน์เตสนาหื้อกับศรัทธาญาติโยมเฮาทุกท่าน ได้ติดต๋ามฮับฟังในรายการธรรมะบันเทิงใจ๋ ของตางสถานีวิทยุกระจายเสียงแม่ขะจานโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในโอกาสลำดับนี้ อาตมาภาพ พระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็จะได้มาพบปะกับศรัทธาญาติโยมในรายการธรรมะบันเทิงใจ๋ ทุกๆ วันจันทร์และวันอังคาร เวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 20 นาฬิกา หรือว่า 2 ทุ่ม เฮามาฟังก๋านบรรยายธรรมะ และก็ก๋านเตสน์น้ำเตสน์ธรรม วันนี้ก็เป๋นวันอังคารตี้ 12 เมษายน 2565 แหมบ่กี่วันแล้วก็จะเข้าสู่ช่วงเทศกาลสงกรานต์หรือปี๋ใหม่เมืองบ้านเฮา ก็มาจุจอดฮอดเถิงเติงยังสมณะศรัทธามูลศรัทธาตังหลาย ก็จะได้ฮ่วมกั๋นฮักษาฮีตฮักษาฮอย เกี่ยวกับประเพณีวัฒนธรรมตี้สืบต่อกั๋นมาเป๋นสิ่งตี้ดีงาม แต่เนื่องด้วยสถานการณ์ ณ ปัจจุบันนั้นบ่ค่อยเอื้ออำนวยเต้าใดนัก บางกิจกรรมหลายๆ อย่าง ก็ได้ถูกจำกัดลงไป ก็ด้วยว่าสถานการณ์โควิดนะ ณ ปัจจุบันนี้ ก็ยังมีก๋านแพร่ระบาดเป๋นวงกว้างอยู่ ตั้งแต่ครอบครัว เป๋นกลุ่ม เป๋นหมู่บ้าน เป๋นสังคม จังหวัด ระดับประเทศ ก็ยังมีสถิติตั๋วเลขตี้น่าเป๋นห่วง โดยเฉพาะช่วงเทศกาลนี้ ก็จะมีตึงเหล้ายาปาปิ้งอย่างหลายๆ ปัจจัยด้วยกั๋น ตี้แต่ละภาคส่วนนั้นเปิ้นได้ห่วงใย เป๋นห่วง ว่ามันจะกระโดด สถิติมันจะโดดขึ้นนักนะ ก็ โอ้ ต๋ายนี่ เสียชีวิตนี่ก็จัดนักเหมือนกั๋น แต่ละวันนะ ติดเพิ่มขึ้นนี่ 20,000 อัพ ติดเจื้อนี่ 20,000 อัพไปเลย มันติดง่าย ศรัทธา เนี่ย ก็ทีนี้เฮาก็ต้อง อู้ ดูแลป้องกั๋นสุขภาพ ดูแลตั๋วเองหื้อดี หื้อมันดีตี้สุดเนาะ ใส่สวมหน้ากากอนามัย พยายามล้างมือด้วยแอลกอฮอล์บ่อยๆ หรือล้างมือ กลับจากก๋านทำงาน หรือว่าไปในคนหมู่มาก หากว่าเฮามีความจ๋ำเป๋นตี้จะต้องไปก็ต้องป้องกั๋นตั๋วเก่า กลับมาก็จะต้องอาบน้ำอาบท่า ชำระสิ่งสกปรกต่างๆ ทีนี้ก็ตะวาก็ตรงกับวันจันทร์ตี้ 11 อาตมาภาพก็ได้ลา งดจัดรายการ 1 วัน ก็เนื่องด้วยภาระงานต่างๆ ก็มีงานสวดมนต์ตัน อบรมสมโภชพระธาตุเจดีย์วัดเวียงกาหลงบุญญาราม เป๋นวัดในเขตตำบลเดียวกั๋น ได้ไปงานสวดมนต์ตัน วันนี้เปิ้นก็มีหัววัดเข้า ก็มีก๋านจ๋ำกัดคน จ๋ำกัดหยังอยู่ จ๋ำกัดเวลา อาจจะปรับเปลี่ยนแปลงไปต๋ามสถานการณ์ ศรัทธาญาติโยมเฮา แล้ววันนี้ก็ไปฮ่วมงานวัดสันกู่ทอง ของท่านพระปลัดจำนัน สุธีโร หรือครูบาสี่หมื่น วันนี้เปิ้นยกฉัตรนะ วันนี้เป๋นวันมงคลละวันนี้นะ หลายตี้หลายตางเปิ้นจัดงานมงคลกั๋นนัก ตางครูบาสี่หมื่นเปิ้นก็ยกฉัตรเป๋นตี้เรียบร้อย พระธาตุเจดีย์ของครูบา ในช่วงต๋อนเย็นนี้อาตมาภาพก็มาจัดรายการต๋ามปกติ สนทนาอู้จ๋ากับศรัทธาญาติโยมเฮา ใก้จะเข้าช่วงปี๋ใหม่ละ ปี๋ใหม่เมือง สุ้มเสียงก็บ่ค่อยอะละนะศรัทธา ช่วงนี้ก็อาจจะแหบๆ ยังเป็ดแหบไปหน่อย มันมีหลายก๋านหลายงาน มันแต่บ่ได้เป๋นโควิดเก่านะ บ่ได้เป๋นเก่า ตะกี้นี่ก็ซวกแหมกำละ บ่ว่าจะไปตางใดมา มันต้องฮักษาอารมณ์ตั๋วเก่าด้วยนะศรัทธา บางเตื้อ โอ้ เป๋นเฮาแพ้อากาศเนาะ แม่เจ้ามาเหมยตกเนี่ย ตางเจียงฮายเวียงป่าเป้าเฮานี่ บ่ฮู้ว่าแต่ละตี้จะเหมือนกั๋น เหมือน บ่ฮู้ อย่างใดบ่ฮู้ เวียงป่าเป้านี่ น่าจะทั่วกั๋นน่ะ เจ๊ามาเหมยตก ขวายมาแดดออกแถมสักกำ บดๆ มืดๆ แม่แลงฝนตก อ้าว สลับ มันเป๋นกับตาลปัตรอะหยังกั๋นบ่ฮู้ ในยุคนี้สมัยนี้ โรคภัยไข้เจ็บก็ยังระบาดเป๋นวงกว้างอยู่ ในเรื่องของก๋านระบาดของโควิด-19 นะ โอมิครอนนี่ โธ่ ทำหื้อสั่นคลอนไปหลายอย่าง ก๋านพบปะกั๋นบางหมู่บ้านนี่ก็ติดกั๋นเยอะนะ ก็กักตั๋วกั๋นไป แต่ต้องรับผิดชอบตั๋วเก่าตวยเนาะ เปื้อนบ้านก็ต้องมีความเอื้อเฟื้อเผื่อแผ่ มีหยังก็เอาไปแบ่งปันกั๋นน่ะ ฮู้สึกว่าช่วงหลังนี้จะติดกั๋นนัก ติดกั๋นนัก กิจกรรมวัดวาก็ปรับไปต๋ามสถานการณ์ มีความรวดรัดกระชับเวลา เว้นระยะห่างตี้สุด แต่ก็ขอหื้อศรัทธาญาติโยมเฮาตี้จะไปวัดไปวานั้น พยายามฮักษามาตรก๋านดีๆ เนาะ จะไป จะจับกลุ่มกั๋น อู้กั๋นจ๋าเตื้อ ตี้จริงนี่ต้องอยู่ห่างๆ กั๋น จับกลุ่มลุมลากั๋น บางเตื้อ โอ้ มันติดไม้ติดมือก็ได้ ติดตางเสื้อผ้าเส้นผมต่างๆ มือเฮาบ่ฮู้เนาะ ไปยุบไปกำ เข้าฮูดัง เข้าผ่านไปตางก๋านสูดดม ก็เป๋นเปิดโอกาสหื้อเชื้อโรคมันเข้าไปโดยง่าย บางทีมันก็บ่แสดงอาก๋านเตื้อ มันมีหลายอย่างหลายอันศรัทธา เป๋นยุคตี้เฮาได้หันสัจธรรมอะหยังหลายๆ อย่างเนาะ ทุกอย่างมันเกิดขึ้นตั้งอยู่และดับไป ทุกอย่างมีความเปลี่ยนแปลง เฮาก็บ่นึกบ่ฝันว่ามันจะเกิดขึ้นแล้วก็ยืดเยื้อแล้วก็ยืดยาวมา ณ ปัจจุบันเป๋นเวลาเถิง 3 เถิง 4 ปี๋เข้ามาตวยกั๋น มันก็จ๋ำกัดก๋านใจ๊ชีวิต ก๋านใจ๊จ่าย ปัญหาเรื่องเศรษฐกิจ ค่าดำรงชีพ ค่าครองชีพในแต่ละวัน ทีนี้ก็พยายามประคับประคองจิตใจ๋ของเฮา บ่หื้อเกิดความวิตกกังวลนี่สำคัญ หื้อฮักษาก๋านก๋ายวาจาใจ๋ของเฮา สำรวมในอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮา อันนี้ฮักษาธรรม ฮักษาต๋น ฮักษาตั๋วของเฮาได้ดีตี้สุด ในสถานก๋ารณ์ยามนี้ สัจธรรมนั้นได้ มันเริ่มทำงานหื้อหันสัจธรรมอย่างชัดเจน ศรัทธา บางทีเฮาอาจจะว่า อู้ ธรรมะเป๋นเรื่องตี้ไก๋ตั๋ว บ่าเดี่ยวนี้บ่ไก๋เลย ศรัทธา ขอหื้อมีสติ สติรู้ตั๋วรู้ทั่วรู้เถิงทุกอิริยาบถ เดินยืนนั่งนอน ยืนเตียว จะไปเที่ยวไปแอ่ว จะกิ๋นน้ำกิ๋นท่า รับประทานอาหาร จะไปสุงสิง จะไปตางใด จะไปหาใผตางใดตี้ไหน ก็ต้องระมัดระวัง บ่ดีลืมหน้ากากอนามัย พวกเจลแอลกอฮอล์ นั้นเป๋นปัจจัยสำคัญ ณ ปัจจุบันเฮานี้ หื้อระวังอินทรีย์ของเฮา อายตนะภายใน อายตนะภายนอก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ บ่าเดี่ยวนี้ตี้สำคัญคือจมูก ก๋าย ลิ้น ตี้มีก๋านกระทบ มีก๋านสัมผัส บ่ว่าจะเป๋นวัตถุสิ่งของ หรือตี้ล่องลอยในอากาศ เฮาบ่หัน เฮาบ่ฮู้ เฮาบ่หัน มันบ่ใจ้เป๋นตั๋วโดดๆ เข้ามามุง มุง มุง มาบมุง มาบมุง อย่างหิ่งห้อยเมื่อใดเนาะ ก็ต้องตั้งอยู่ในความบ่ประมาท ต้องป้องกั๋นตั๋วเก่าเอาไว้ สัจธรรมได้ของธรรมชาติเนี่ย ธรรมะเฮาจะมองได้หันชัดก็ในช่วงเนี้ย ยุคเนี้ย ตี้มีก๋านระบาดของโรค โอ้ เฮาจะประมาทในอายตนะภายในเฮาบ่ได้ละ ครับ แม่นละ เรื่องก๋านผ่อก๋านดู ดูแลร่างกายตั๋วเก่า สุขภาพตางก๋ายและตางจิต ก็ต้องผ่อ อันใดตี้คนจุมกั๋นนักๆ นี่ พยายามเลี่ยง เลี่ยง ออกมาเหีย บ่าเดี่ยวนี้ โอ้ นะ ก็ก๋านฮับข้อมูลข่าวสารตี้ถูกต้อง บ่เป๋นข่าวตี้บิดเบือน แล้วก็พร้อมตี้จะฮับฟังในสิ่งตี้ดีๆ และเป๋นประโยชน์ เอามาบอกต่อ อู้ต่อกั๋นตวย เกี่ยวกับก๋านได้ยินได้ฟังสิ่งตี้ฮับฮู้เข้ามา ฟังตื่นตระหนกเตื้อ ฟังก่อนกึ๊ด บางเตื้ออาจจะไปกระทบก๋านใจ๊ชีวิตของคนอื่น บางทีเปิ้นบ่ได้เป๋นอะ ครับ เถิงแน่นอนละเนี่ย ไปใก้นั่นเนี่ย ก็บ่ได้ตรวจกำเตื้ออะเนาะ บางทีเปิ้นก็ป้องกั๋นไว้ดีแล้วเนี่ย แต่ถ้าใผฮู้ตั๋ว เอ๊ะ มีก๋านเสี่ยงก็พยายามเลี่ยงก๋านพบปะ ครับ ก็ โอ้ อันตรายแต๊ ยุคเนี้ย สมัยเนี้ย สิ่งที่มองไม่เห็นใช่ว่าจะไม่มี แม่นก่อ แม่นครับ เนี่ย มันเป๋นสิ่งตี้ละเอียด ก็มันจะหันตั๋วมันเตียวได้ก็บ่ใจ้เนาะ นั่นละ อย่างกับนักวิทยาศาสตร์ว่าเป๋นตั๋วลูกกลมๆ มีหนามเหียอีกอะ มีหนาม ก่อนมองด้วยตาเฮาบ่ได้ ครับ ต้องใจ๊กล้องก่อน ต้องใจ๊กล้องส่องแล้วส่องแหม ขยายแล้วขยายแหม เถิงจะหันตั๋วของมัน เนาะ เถิงจะอยู่ร่วมกั๋นกับสถานการณ์ตี้มีก๋านแพร่ระบาดของเชื้อโรคนี้ได้ ครับ เอาตั๋วรอดไปวันๆ เนาะ ศรัทธาญาติโยม ช่วยกั๋นประคับประคอง ช่วยเหลือเกื้อกูลกั๋นไป บ้านใก้เรือนเคียง อันไหนกักตั๋วก็ปลูกบ่าฟักบ่าแฟงบ่าแถ่งบ่าเต้าห้อยๆ ไปช่วยกั๋นไป ครับ บ่ดี ครับ บ่ดีรังเกียจกั๋น ไปช่วยกั๋นไป เฮา ครับ ฮู้ว่าพิษภัยของโรคภัยไข้เจ็บมันเป๋นจาใด ก็ต้องช่วยกั๋นป้องกั๋น บ่ดีประมาท เนี่ย เปิ้นว่าทุกอย่างมันเป๋นธรรมะทั้งนั้นแหละ เพียงแค่กำมือก็สามารถตี้จะเป๋นความฮู้ตี้มหาศาลเลย ครับ ความฮู้เปรียบเสมือนใบไม้ในป่าใหญ่ แต่สิ่งตี้เฮาจ๋ำเป๋นต้องเฮียน มีใบไม้เพียงกำมือเดียวก็เพียงพอ อันว่าป่าใหญ่บ่ได้มีต้นไม้เพียงต้นสองต้น และต้นไม้เหล่านั้นก็บ่ได้มีใบไม้ประดับอยู่เพียงใบหรือสองใบ ในชีวิตคนเฮาก็บ่สามารถจะนำใบไม้เหล่านั้นน่ะไปศึกษาได้ตึงหมดเนาะ มันเป๋นใบอะหยัง มันเป๋นพันธุ์อะหยัง มีใบเลี้ยงเดี่ยว โอ้ ก็บ่ใจ้ ใบเลี้ยงคู่ เจาะไปแหมเป๋นสีนั้นสีนี้ ตี้มีความจ๋ำเป๋น เป๋นประโยชน์ต่อเฮาไป เช่น หากเฮาบ่สบาย เฮาก็เลือกใบตี้มันเป๋นสมุนไพรไปกิ๋น แม่น อย่าง ครับ บ่าเดี่ยว ฟ้าทะลายโจร กระชายขาว อาจจะฝานน้ำบ่านาว ตึงเปลือกเนี่ยนะ บางๆ ใส่น้ำอุ่น เกลือเหียสักนิดหน่อย เอาจิบ น้ำผึ้งเนาะ น้ำผึ้งก็ได้ เพื่อตี้จะเสริมภูมิคุ้มกั๋นของเฮา หรือว่า ขิงข่าจะไคร้ และก็ยังคนตี้หายใหม่ๆ โควิดใหม่ ๆ ครับ อาจจะได้ฮับผลกระทบของยา ในโซเชียลมันก็บอกละ ตังหมอเปิ้นก็แนะนำว่าควรกิ๋นอาหารตี้มันเป๋นจ๋ำพวกโยเกิร์ต นมเปรี้ยว ยาคูลท์ ตี้มันมี จุลินทรีย์ จุลินทรีย์ ครับ ครับ เพื่อตี้จะช่วยเสริมภูมิคุ้มกั๋นหลังจากฮักษา แต่ว่าติดแล้วมันจะเหมือนเดิมก็บ่เหมือนเดิมเนาะครับเนาะ เฮาก็ต้องอยู่กับมันหื้อได้ ฮักษาสุขภาพ ไหนๆ หื้อดี มันก็เกิดมาละ โรคนี้ เนี่ย เฮาก็ฮู้ละวิธีว่า ครับ สมุนไพรใดตี้มีประโยชน์ใน ยุคบ่าเดี่ยว ในยุคบ่าเดี่ยว ใจ๊กับโรคใด สถานการณ์หยัง เป๋นประโยชน์ต่อเฮาไป เช่น ถ้าเฮาบ่สบายในช่วงนี้ เจ็บคอ อาจจะฟ้าทะลายโจรนี่เนาะ คงจะเป๋นแคปซูลเนาะ ถ้ากะลอกใส่ปากนี่คงจะบ่ไหว แต่ป้ออุ๊ยแม่อุ๊ยเฮานี่หลายท่าน หลายคนนี่ โอ้ กิ๋นสดเลย กิ๋นสดๆ จากต้นนี่ โอ้ สบาย แต่กิ๋นติดต่อกั๋นนักล้ำไปก็บ่ดีอะ บ่ดีครับ มีตับกีตันเนี่ย ไตมันละ ทีนี้ศรัทธาเฮา วิชาต่างๆ ในโลกเฮาก็เหมือนกั๋น อย่างละเอกละอ่อนไปฮ่ำไปเฮียนเนี่ย โอ้ ปี๋นึ่งเทอมนึ่งนี่เปิ้นจัดเอาวิชาหัวใส่ไปติ๊กๆ อะ นะ แต่มันมีความฮู้นักตี้เฮาจะเลือกศึกษาเนี่ย แต่ว่าสิ่งตี้เฮาได้ฮ่ำเฮียนศึกษาน่ะ เฮาได้นำมาใจ๊ประโยชน์มากน้อยเต้าใด อยู่ตี้เฮาตัดสินใจ๋ แล้วก็มีความรู้สึก มีอารมณ์ร่วม ตี้จะมีความพึงพอใจ๋ตี้จะฮ่ำจะเฮียน ครับ ก๋านใจ๊ความกึ๊ดว่าวิชาต่างๆ มีวิชาไหนตี้จ๋ำเป๋นต่อเฮานักตี้สุด อาจจะใส่ใจ๋เฮียน เป๋นกรณีพิเศษอี้เนาะ ครับ และวิชาตี้เลือก อาจจะเป๋นสิ่งตี้เอาไปตัดสินว่าเวลาจบไปจะไปเฮียนตางสายไหน จะไปทิศทางใด หรือว่าจะเป๋นตางช่างกา ความฮู้คนเฮาเนาะ ความสามารถมันจะเหมือนกั๋น เหมือนกั๋น ครับ ถ้าเหมือนกั๋นหมด แป๋งมนุษย์เหมือนกั๋นหมด โอ้ อันก็โลกนี้คงมีสีสัน ศรัทธา ก็ อันก็มนุษย์เฮาก็ พระพุทธเจ้าเปิ้นไปเลือกเกิดอุบัติอย่างในชมพูทวีป หมายถึงว่าโลกมนุษย์เฮาเนี่ย ช่วงเนี่ย ย่อมไปอมรโคยานกุรุทวีป โลกอื่น เปิ้นว่ามันมีอยู่สี่ แบ่งโลกเป๋นสี่ทวีปด้วยกั๋น ครับ มีนะ สี่ทวีป สี่ทวีปด้วยกั๋น เดี๋ยวนี้ ทวีปในตี้นี้บ่ได้หมายถึงแอนตาร์กติก ทวีปเอเชียน่ะ ศรัทธา ก็คือคล้ายๆ บ้านเฮาเนี่ย โลกของเฮาเนี่ย แต่มัน มนุษย์ตี้อยู่น่ะ อาจจะมีชีวิตตี้ยืนยาวเป๋นหมื่นปี๋ แสนปี๋ มีผิวพรรณลักษณะตี้ดี เป๋นคนตี้มีศีลตลอด ใค่ได้หยังก็ได้ บ่มีความเจ็บ บ่มีความป่วย ถ้าไปเกิดจาอั้นก็มีก๋านตี้จะหันความแตกต่าง อย่างวิเทหทวีปเนี่ย กาลวิเทหทวีป กุรุทวีปเนี่ย ทวีปหมู่นั้นบางทีมนุษย์ลักษณะหน้าทรงกลม พ่องก็หน้าทรงสี่เหลี่ยมไปเลย อาจจะคล้ายๆ เหลี่ยมๆ เบ้าๆ หน่อย เหลี่ยมมันก็มี หน้าต๋าจะเหมือนกั๋นหมดเนี่ย แล้วทีนี้เขาก็จะบ่หันความแตกต่าง ทุกคนจะบ่มีโรคภัยไข้เจ็บในโลกนั้น สิ่งตี้พระพุทธองค์ทรงอุบัติขึ้นก็เพื่อหันความแตกต่างและพัฒนาตั๋วเก่าเป๋นพระพุทธเจ้า ครับ เพื่อตี้จะเข้าสู่พระนิพพานดับก๋านเวียนว่ายต๋ายเกิด เหตุเนี้ย ศรัทธา ในโลกมนุษย์เฮาเนี่ย จึงเป๋นตี้หื้อหันความแตกต่าง ความคิด ความอ่าน หรือพระพุทธศาสนาเฮาใจ๊กำว่า กรรมคือจบหมดเลย คือก๋านกระทำ ทำกรรมใดได้กรรมนั้น ผลแห่งกรรมคือวิบากก็จะส่งผลเอง มีผิวพรรณ วรรณะ อย่างต่างๆ ตี้มีความแตกต่าง อายุกา ในเรื่องของความรู้ตี้ได้สั่งสมมาในอดีต ทั้งในความรู้ด้านทางธรรมเนาะ บางคนมีพญาหม้อก็เพราะเหตุใด บางคนมีบริวารนักก็เพราะหยัง ไปจ้วยเปิ้นงานสาธารณะเนี่ย บางคนรวยแต๊ แต่มีบริวารก็มี ก็เพราะหยัง เพราะกรรม เพราะเฮาได้หันความแตกต่างอะหยังหลายๆ อย่าง เกิดแก่เจ็บต๋าย ถ้าพระพุทธเจ้าไปอุบัติ จะบ่สามารถตรัสรู้ธรรมได้เลย หากบ่มีความแตกต่าง ครับ บ่ได้นำมาพิจารณา เช่น เรื่องของเทวทูต บ่หันก๋านเกิด บ่หันก๋านแก่ ความเจ็บ อันเป๋นทุกข์ของคนเฮาตังหลายในโลกมนุษย์เนี่ย ตี้เฮาเวียนว่ายต๋ายเกิด ก็บ่สามารถจะบรรลุได้เนาะ บรรลุธรรมได้เหมือนกั๋น ท้ายตี้สุดก็คือมองหันหนตางก็คือก๋านเป๋นสมณะ ถ้าบ่หันเทวทูตห้านี่ก็บ่ได้มีตางตี้จะออกมาเป๋นพระพุทธเจ้าเนาะ ค่ะ เทวทูต เพราะว่า บ่ได้มีหยังมาหื้อเป๋นจุดประกายอะ จุดประกายก็คือ จุดประกายความคิดอะ เกิดความสลด ครับ เกิดความสลดหดหู่ ความฮู้ความสามารถคนเฮาก็เหมือนกั๋น มันมีความแตกต่างกั๋นไป อาจจะมีความสามารถแต่ละคนมันบ่เหมือนกั๋น ครับ เหมือนเฮาฟังธรรม ศรัทธาญาติโยมนี่ เข้ามาในเรื่องของก๋านฟังธรรม ก็เพื่อเป๋นหลักในก๋านยึดเหนี่ยวจิตใจ๋ เป๋นก๋านฝึกฝนตั๋วเก่า นั่นก็คือก๋านศึกษาในพระพุทธศาสนา เรื่องของศีล เรื่องของสมาธิ เรื่องของปัญญา ตี้จะสั่งสมความฮู้ตังหลาย พัฒนาต๋น เพ่งต๋นน่ะ ควรเพ่งเยอะๆ เพ่งตั๋วเก่า ก็คือหาข้อบกพร่อง หาข้อเสีย เพื่อพัฒนา เหมือนพระพุทธเจ้าพัฒนาในความเป๋นมนุษย์ตี้ประเสริฐ เป๋นพระศาสดาของโลก เป๋นครูผู้สอนของเทวดาและมนุษย์ทั้งหลาย รวมถึงอินทร์พรหมยมราชอย่างต่างๆ นานา ก็เริ่มจากก๋านพัฒนาในก๋านเป๋นมนุษย์นี่แหละ ศรัทธาญาติโยม ทุกคนสามารถฝึกได้ จะมากน้อยเปียงใด มรรคผลจะเกิดก็ขึ้นแล้วแต่ว่าก๋านปฏิบัติของต๋ามแต่ละบุคคล ครับ และความตั้งใจ๋ ความเพียรพยายาม ตี้เอาใจ๋ฝักใฝ่ ทีนี้อาตมาภาพได้บรรยายธรรมมาก็ปอสมควรกับแก่เวลา ก็จะได้เตสน์ธรรมปื้นเมือง เรื่องเฉลียวฉลาด วันนี้ในผูกตี้ 9 ดำเนินเรื่องมาถึงผูกตี้ 9 ถ้า แล้ว เก้าจบนี่ก็จะเหลือแหมประมาณสี่ผูก จบละ ครับ ก็เพราะว่าเจ้าเฉลียวฉลาดเนี่ย จะได้ คราวก่อนนี่พระเจ้า พญาเจ้าเมืองนี่เปิ้นหื้ออันนี้อะ หื้อสอนกุมารโอรสของเปิ้นอะ ครับ บ่ค่อยมีศีลมีธรรมเต้าใด ลึกอี้เต้อเนาะ มันเฮาฮ้องว่าลึก ครับ พระเจ้าจะสอนแล้วจะเป๋นอย่างใดต่อ อ้าว แล้วเปิ้นก็ ฟัง ถ้าฟัง ก็ยังยกตัวอย่างเรื่องของก๋านไป เกี่ยวกับเรื่องของยกชาดกขึ้นมาตวย ชาดก ยังว่าไปจ้วยเสือเนาะ ฤๅษีไปจ้วยเสือ หื้อจิ่นมันโดนงูเห่าฉกต๋าย ทีนี้ฤๅษีอินดู จุบจีวิต ฟื้นขึ้นมาย่ำว่าดีจ้ะ หาฤๅษีไม้เต๊าไปบุบตั๋วเก่า บุบ บุบทรมานตั๋วเก่า จะกิ๋นเปิ้นหันมะ จะกิ๋นฤๅษีจ้วยจีวิตแต๊ๆ ทำคุณบูชาโต้ษ เปื้อสัตว์ได้บาปแหมละ ครับ ในยกเรื่องของชาดกเรื่องนี้ขึ้นมา ก็เลยไปหาศาลตัดสินว่า ใผเป๋นคนตี้ถูกต้อง น่ะ น่ะ ครับ ก็แรกๆ นั้นก็ไปตังทิพยธรก็หันว่าเข้าข้างตังเสือนักเมาะ ทั้งๆ ตี้ฮู้อยู่ว่าฤๅษีเป๋นฝ่ายตี้ถูก ครับ เพราะว่าถ้าตัดสินว่าฤๅษีเป๋นฝ่ายถูก แล้วเสือฝ่ายผิดก็จะบ่มีใผปกป้องป่าไม้ นั่นเนาะ คนก็จะมาตัดไม้ ถ้าเสือโคร่งเสือดำเนี่ย เฝ้าป่านักๆ คนบ่กล้ามาตัดไม้ ก็เลย เขากั๋วไปเหีย ก็เลยเกิดความลำเอียงเกิดขึ้น ครับ ว่าฤๅษีเนี่ยผิดก่ะ เอาไม้ไปตี๋เปิ้น เป๋นถึง เป๋นฤๅษี ทำจาอี้ได้จาใด แล้วว่าไปปอก็ไปหื้อสัตว์ต่างๆ ไปตัดสินเนาะ หื้อสัตว์ต่างๆ ไปตัดสินตวย ไปหาสุนัขจิ้งจอก สุนัขจิ้งจอกก็หวังจะกิ๋นจิ๊น กิ๋นซากเปิ้น ครับ กิ๋นซากฤๅษี ถ้าว่าเสือกิ๋นแล้ว ก็ตัดสินว่าฤๅษีเนี่ยบ่ควรสักหน้อยอะ น่ะ หื้อเสือเนี่ยถูกต้องละ ก็ยังบ่ปอเตื้อ ขอคนอื่นไปตัดสินต่อแหมเต๊อะ อาจจะเป๋นลำ ยังใดต่อ ศรัทธาติดต๋ามฮับฟังเน่อ เสียงอาตมาภาพอาจจะแหบๆ ไปหน้อย แต่จะพยายามเตสน์หื้อศรัทธาดีตี้สุดเนาะ ครับ แต่ว่าก็ได้ลารายก๋านไป 1 วันเนาะ สุมาอภัยป้ออุ๊ยแม่อุ๊ยตวย ติดภารกิจนะ ติดภารกิจ ศรัทธาญาติโยม ช่วงนี้นัก เสียงพระอาจ๋ารย์เลยแหบแฮงไปพ่อง วันค่ำบ่ได้ลา ครับ เปิ้นสวดคืนฮุ่งอะเนาะ แม่นแล้วครับ แจ้ง ก่ำลังได้มา ก็จะใก้ พักใก้ ขวายๆ มานี่บ่ได้ ครับ ใก้เดือนปี๋ใหม่หยังมาละ ปี๋ใหม่ เดี๋ยวเมืองแหมแล้ว ช่วงตี้สองเนาะ เฮาจะได้มาอู้เถิงพระการ์ตูนล้านนา ครับ เป๋นจังใด แต่วันนี้ เวลานี้ฟังธรรมก่อน ครับ อาราธนาธรรมเลยเนาะ เดี๋ยวรักษาเวลานะครับเนาะ พรหมาจะโลกาธิปติสัมปติกัตอัญชลี อันทิวรังหยาจะทาสันตทาสัตตปรชกาจาติกา เทเสตุธัมมานุกัมปิมังปะชังอาราธนังกะโรมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสตาปะโส ภะยะเกนะ คาชันโต โคนังทิสวา ตัสสะ ปะวะติง อะโรเจสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า โสตาปะโส ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ โสตาปะโส อันว่าราศีบุญใหญ่ ปะเสือไต่พันภาย บ่นานหลายแต๊ไส้ก็ปะ ยังงัวใหญ่ดงนา จึงใค่จะกล่าวอู้หื้องัวป่าฮู้ต๋าม มีงัวดงรีตั๋วใหญ่ก็มา เกิดไขว้กำว่าตาปะสา เก่าแก่เตี้ยงมีแต๊ดีหลี เหราศีโจโพย่อมตั้งอยู่ต๋ามธรรม ส่วนเสือดงดำนั้นเล่าใค่กิ๋นเจ้าราศี จึงไขว่าทีจะถอย อันเป๋นถอยมุสากู อยู่มาค่ำเจ๊ากั๋วแต่เสือเฒ่าดงราม กันจักตัดความเก่าแก่ว่าราศีควรแป๊เสือลาย ย้อนเสือต๋ายมวยหมอด ทันใจ๋จอดผานี เสกมนต์ดีเป่าใส่เสือ จึงได้เคินมาเสือพาลา อยากจะเตี้ยงกับกั๋วกิ๋นกู เหตุมาจูอยู่ใก้นี้บ่ได้ ตั้งได้ควรเอาใจ๋มันไว้ เปื้อหื้อได้สวัสดีงัวดงรี ตั๋วใหญ่ข้านิ่งไขว่ไปมา ก็จึงจะกล่าวจี้อันบ่แม่นตี้กองธรรม ว่าเสือดงดำนี้เล่าควรกิ๋นเจ้าราศี ย้อนเป๋นจีป่าไม้บ่ตวยไต่ต๋ามกอง ป่อยตี้ตองปองคำราบ ผมขนาบหิงสายัง สัตว์นานาน้อยใหญ่หื้อเดือดร้อนไหม้ทารุณ จาติว่าคนนี้โสดใจ๋ฮ้ายโหด เหลือหลายเอางัวควายไปใจ๊ไถยังไฮ่และนา พ่องเขขาลายหลาก ใส่ลอลากบุบเต๋ พ่องกะลีหยาบจ๊า เอาหลับซาแก๋งกิ๋น บ่หาจิ่นเกิดไขว่เถิงกุน น้อยใหญ่เดิมมา เหตุนั้นนา เสือเฒ่าควานกิ๋นเจ้าราศี ย้อนได้บุบเต๋บุบฟาดเฮอ เสือเจ็บบาดก๋ายา เสือดงหนา ฟังแล้วใจ๋ผ่องแผ้ว ยินดีจักกิ๋นราศีปากกว้างต๋ามใฝ่อ้าง ข้านิ่งในจีดงไพร บอกเล่าว่าดูราเสือเฒ่าดงหนา งัวไข่จ๋ากล่าวจี้ บ่แม่นเต๋ต๋ามธรรมกู ขอนำไปอู้หื้อผู้ฮู้ถัดไป ขอใจ๋ไว้ถ้าอย่ารีบ กราบครัวกิ๋นกู ขอถามดู ทวนถี่หื้อครบสี่เป๋นหมาย ควานกิ๋นกูต๋ายมวยหมอด ก็จักตอดก๋ายาหื้อเมืองนี้นา กันกับเกี้ยวสวาบต๋ามใจ๋ กันจะขายเมี้ยนจอด ต๋นเจ้ายอดราศี ก็ปาเสือหนีจากหั้น บูบุญดันดงไพร บ่นานเต้าใด แต่เล่าก็ปะวอกเฒ่าดงหนา จึ่งไข่จ๋ากล่าวอู้ หื้อวอกฮู้ต๋ามมี วอกดงรีตั๋วใหญ่ ก็เกิดไขว่ ข้านิ่งในกำว่าจีไพร กล่าวอ้างเตียงบ่ห่างเสียธรรม คือเป๋นกำมันแก่นสัจจะแม่นดีหลี กำเสือดงรี บอกเล่าเตียงเป๋นกำเปล่า มุสาตะวะโก นี่นาอยู่สร้างในป่ากว้างดงตันตุ๊กคืนวัน เห่าไม้กั๋วเสือลากได้เอากิ๋น จักลงดินยินยากกั๋วเสือลากเอาไป ควานกูไข่กล่าวจี้หื้อ แม่นตี้ต๋ามธรรมว่าจี้ดงดำนี้โสด บ่มีโต้ษสันใด เสือดงไพรหยาบจ๊าเตียงจักได้ กราบครัวกิ๋นกู ควรอินดูตั๋วเก่า อย่าหื้อเขามรณา วอกดงหนาตั๋วถอยก็กล่าวถอย ผิดธรรมว่าเสือดงดำนี้เล่า ควรกิ๋นเจ้าราศี ย้อนเป๋นจีป่าไม้บ่ตวยไต่ ต๋ามกองหื้อศีลหมองปุดขาดเอา ไม้ฟ้าเสือนอนวัดเดิมอ่อน แต่ไท้บ่ใจ๊ใส่ตุ้มวาง วอกดงขวางกล่าวแล้วเจ้า ต๋นแก้วราศีก็ไขว่าตี้เก่าแก่ว่าบ่แม่นแต๊ ต๋ามธรรมกูต๋ามกำบ่ได้ขอ เสือยังไว้รอราขอไก่กา ไต่เต้าถามผู้อื่นเล่าถัดไป กั๋นจะไขเสียงขอต๋นเจ้าจอดราศีก็ปาง เฮาเสือนี้บ่จ๊าเอาไปนา เป๋นหมายบ่เมินหลาย แต่ไส้ก็ไปปากระต่ายใหญ่ดงดำ ตังไขกำเก่าอู้ หื้อกระต่ายฮู้ต๋ามมี กระต่ายดงดีตั๋วฉลาด ก็ฮู้ขวาดหันใสว่ากำราศีไขเก่าแก่ เตียงมีแต๊ต๋ามธรรม ส่วนว่ากำเสือเฒ่าเป๋นกำเปล่า มุสาเป๋นกำจ๋าร้ายโหด หมายเอาโต้ษแตนคนบ่ควร หนุนเสือหยาบหื้อสร้างบาปเมินไป กั๋นข้านิ่งในเมี้ยนควาย กระต่ายใหญ่ดงหนาก็แซง จะบอกเล่าว่าดูราเจ้าราศีสวัสดิ์ ตังเสือดงรีตั๋วกา อันไหวหน้ามาหาได้ ไขจ๋าเก่าอู้ หื้อเฮาฮู้ความใน เฮายังสงสัยนักแก่บ่แจ้งแน่ กับต๋ากั๋นจักจ๋าออกปากเยี่ยว ผิดจากกองธรรมจักเป๋นกรรมบาปฮ้าย ตวยตอบสายไป ล้นหวังเอาบุญไปนากลายเป๋นบาปกาจังไร ข้าขอไป เล็งผ่อหื้อแจ้งต่อต๋าต๋นว่าเสือไพรสนยังหย่อนนอนตัดบ่อนได้จาต๋า ปะสาเอาไม้ตี๋เสือใหญ่สันใด กั๋นหันใส่แจ้งถี่จริงจักจี้ตัดความหื้อสมต๋ามแบบเบา ร้อยรีดเก่าเดิมมา กั๋นกระต่ายจ๋าเมี้ยนจ่อต๋นเจ้ายอดราศี กับเสือดงรีตั๋วกาต่างพร้อมหน้าหันตัน ก็ปากั๋นไต่เต้าไปตี้เก่าเดิมมา กั๋นไกลกาไปไกล เต ตี้จอมปลวกใหญ่ในดง เสือนอนลงไหว้หวาด เฮาห่างฟ้าดินดาน แล้วไขก๋านกล่าวจี้ว่านอนตี้นี่ดีหลี พงหลับดี แต่ใส่จี่ป่าไม้มาหั้น ก็เร็วปันบ่จ๊า เอาไม้ฟาดคาบาดเดียว เสือจะเหลียวกล่าวถอย บ่ตันซ้อยสุดกำ งูเห่าดำตั๋วสวก ออกจอมปลวกมาไว ตอดเสือดงไพรบ่จ๊า เสือหลวดความนาสะปาน บ่ได้ตันโยกย้ายหรือโคดค้ายไปไหน จี้ดงไพรป่าไม้หัน เสือใหญ่วำวายอินดูลาย แต่โสดมาไขผลเอาบุญหื้อเสือทารุณตั๋วใหญ่ลุกฟื้นได้ขึ้นมา จิ่งไขจากล่าวอู้ หื้อกระต่ายฮู้ความใน กระต่ายก็ไขบอกเล่าว่า ข้าแด่เจ้าราศีเสือกะลี นี้โสดหากใค่โหดทารุณ บ่ฮู้กุณสักอย่าง ใจ๋ห้าวหาญเหลือหลายละมันตาย หื้อนอนซอกเฮาจุ่งปอกไปปัน จ้วยกำมันนั้นโสด มีแต่โต้ษตวยมา กระต่ายจ๋าเมี้ยนจอดก็ลา เจ้ายอดราศีแล้วรีบหนีคืนสู่ยังตี้อยู่แดนตน จี้ไพรสนยอดซอยก็ละป่อย เสือลายรีบผันพาย เตียวต้องคืนสู่ห้องศาลา เสือดงหนาบาปเศร้าก็ต๋ายเน่าเปปัง ใผบ่หวังเข้าใก้จ้วยหื้อได้คืนมา ย้อนพาลาใบบอดบ่เกิดรอดหันคนนั้นแลนา ปัณฑิโต อันว่าเฉลียวฉลาดได้โอกาสทูลสาสอนบุตราหนุ่มเนาแห่งเต้าเจ้า ห่อใจ๋ว่าคนผู้ใดใบบอดบ่เกิดรอดหันกุณปางไปโลน เมื่อซ้อยย่อมกัดก้อยวำวาย ดังเสือลายหยาบจ๊าต๋ายความนาในดง ขอหนอหอโขงยศใหญ่จุ่งจ๋ำใสมโนในได้อาศัยข้าวน้ำวัตถุ พร่ำเงินคำมากหนานำหรือน้อย จากข้าข้อยคนในจากไพร่ไตรน้อยใหญ่ จึงเกิดใคว่เถิงกุณ จักเป๋นบุญจ้วยก้ำหื้อล่วงล้ำอนตราย กั๋นบ่หมายเกิดรอดได้สัตว์ต่อตุ้มวาง ย่อมเป๋นตางหื้อได้ตกโศกไหม้หมองขี ดังกำมีบอกเล่าแต่ก่อนเก่าเมินนานว่ามี นายพรานผู้นึ่งไส้ดันป่าไม้ดงตัน ก็ไปหันเสือใหญ่โพดมากไกลกองต๋า เสือพาลาหยาบจ๊าไล่กาบกั๋ว บาดเดียวพรานก็เร็วกังไกลแล่นขึ้นต้นไม้เฟยหนาไม้นั้นนา สูงใหญ่ขึ้นบ่ได้ดังหมาย เต่าไหว้วายร้องไห้แหวดเก้าไม้ไปมา มีวอกดงนาตั๋วนึ่งเล่าอยู่บนเก๊าเฟยบัง ได้หันยังพรานป่าใจ๋ปานบ้ากวางเมา จิ่งหย่อนเครือเขาเส้นใหญ่ลงมาไกล สะปานพรานก็ผ่านบ่จ๊าขึ้นสู่กาไปบน วอกกับคน เป๋นกูยังจอดอยู่จอมกั๋น เสือดงตันตั๋วกาบ่ลี้นาหนีก๋าย ยังอาลัยอยู่เฝ้าตี้ปื้นเก๊ารุกขาง เถิงตะวันกาหย่อนหอยลับเหลี่ยมน้อยอยู่คันธร วอกดงดอนเกิดนอกจิ่งไขบอกอาก๋าน หื้อนายพรานผู้ใหญ่ฮู้แจ้งไขว่ความใน ว่าเสือดงไพรใจ๋เศร้าเฝ้าอยู่เก๊าลุกขากั๋น ละสาประมาทย่อมก้อยกลาดดีหลี ในไร้ตี้นิสัยจุ่งแบ่งไว้เป๋นสอง ตันจุ่งปองลับก่อนเฮา อยู่บ่อนสาขาจักฮักษาอยู่ใก้ บ่หื้อได้เครื่องขี่กั๋นไร้ตี้เตียงคอน เฮาจักยังหย่อนเศร้านอน วันนี้จรพรานเฒ่าฟังบอกเล่าไขปาน ก็หันตันพร่ำฮู้ก็ข้ามสู่ หาสาต่างปฏิญญามันเตี้ยงบ่บิดเบี่ยงเสียกำ พรานดงดำลับก่อนย้อนอิดอ่อนเหลือหลาย ส่วนเสือลายป่าเซาอันอยู่เฝ้าเมินมาก็เอิ้นจ๋าฮ้องบอกว่า ดูราวกตั๋วดี อันว่าพรานกาลี นั้นโสดเถิดนาไม้ปืนยาสอดดงนาป่ากว้าง คาแรดจ๊างกวางฟานสัตว์ดงดานตกสะหรอกตังหมู่วอกดงไพร มันปาไหนบ่ไหวคาเสียงไหวดีหลี มันบ่ดีแต่โสดใจ๋ร้ายโหดอาธรรม สอดดงดำป่าไม้ฆ่าสัตว์น้อยใหญ่เหลือหลาย ก๋านเมืองต๋ายความนาอย่าได้จ๊าเรียวปานจุ่งยู้มัน หื้อได้กล้าพรากหื้อตกจากไปบน กู้กิ๋นคนอิ่มต๊อง จากห้องละหนี หื้อเมืองอยู่ดี ข้ามเจ๊ากับลูกเต้าสายใจ๋ ก๋านรอไปเนินจ๊ามันเตียงคา เมืองต๋ายเมืองอย่าหมาย ได้รอดป๊นจากขอดมรณะ วอกก็จะตอบเล่าว่า ดูรา เสือเฒ่าดงดานอันว่านายพรานนิสัย ร้อนเดือดไหม้เหลือหลาย ย้อนกั๋วต๋ายความนา คืนมาเปิงข้าดีหลี คือมันหนีจากฮ้อนมาสู่บ่อนตังเย็น จักยักเข็นเติมแทงต๋ามเมืองแซงไขปานเกือ ยู้มันกล้าพรากตกลงจากโลกาภิธรรมดา แบบเบารอยรีดเก่ากองธรรม เมืองไขกำแต่งใจ๊โกญญาบ่ได้ดีหลี เสือดงรีตั๋วเฒ่าฟังวอกเล่าไขจาก็รอราดักอยู่บ่เก่า ยาวไปบ่นานเต้าใด แต่สายกาละไขว่ตึงตัน พรานดงตันก็ตื่นสะดุ้งฟื้นเมินต๋า หื้อวอกดงนา หลับต่อพรานเฝ้าผ่อหันก๋าน ก๋านวอกดงตันตั๋วใหญ่ หลับเล่มไขว่ดีงาม มันก็มาหลับไปไขว่ดีหลี ก็หลับลมไขว่เสือปุ่มหลามฮ้อนต๊อง ก็เอิ้นฮ้องกำไป ว่าดูราพรานดงไพรผู้ใหญ่ ก๋านเมืองฝ่ายคานิ่งหมาย ป๊นจากตังต๋ายหมู่หมู่ได้ปอกสู่เกหา หันบุตราลูกเต้าตังนางหน่อเนาเมียแปง อันเกยแฝงฮ่วมซ้อนอยู่ในบ่อนหอใน เมืองอย่าวางใจ๋อยู่ใก้กาวอกใหญ่ดงนา ธรรมดาว่าวอกจื้อมันบอกตึงเล่า อย่าใจ๋เมาหลิงลู่ ต๋ามมันอู้ไขปานจุ่งยู้มัน อย่าจ๊าหื้อตกต่อหน้าต๋นกู กูจิ่งจูแต่ไส้คือกิ๋นวอกได้ ดังใจ๋จักหนีไก๋ไว้หว่อง หื้อเมืองปอกห้องเฮือนต๋น พรานทารุณบาปเศร้า ฟังเสือเล่าไขปานบ่เกิดหัน คนใหญ่อันวอกจ้วยไว้เดิมมา ใจ๋พาลาถอยไร้ยู้ยัง วอกใหญ่สับปานวอกดงตัน กาพรากหลุดจากสาขาตกลงมาต่ำต๋าย ใก้เสือใหญ่บาดเดียว เสือก็เหลียวลำหมอกกาบขอวอกสับปานวอกดงตันขวาดฮูแสง เก่าอู้อุบายตังหลายน้อยใหญ่ เอาจีวิตไว้ป๋ายตางกั๋น เสือดงขวางตั๋วกาใค่กิ๋นข้า ดังใจ๋จุ่งเร็วไว อย่าได้จ๊ากาบห่างข้า สับปานข้าเตียงดับขัน มวยมอดบ่ได้รอดดีหลี เสือดงหลีตั๋วเฒ่า บ่ฮู้เก๊าอุบายก็รีบไม้ปอกออกแล้วกาบหัว ยังห่างวอกต๋ามกำ วอกดงดำตั๋วใหญ่ก็หลุดได้ บาดเดียวเต้นรีบเร็วบ่จ๊า คืนสู่กาลูกขาแสงไขจ๋า บอกเล่าแก่พรานเฒ่าจังไรว่า มันหลับไปมาหมอยตี๋นมือ ป่อยวางต๋ามบอกก็กำสักกาก หลวดตกจากลูกขาเสือปาลากาบได้ ข้าแต่งใจ๊อุบายจิ่งป๊นต๋ายมวยมอดได้ จีวิตรอดคืนมา พรานพาลาบาปเศร้า ฟังวอกเล่าไขปานแสง ใจ๋มันจมจืนปีติตื่นยินดี ก๋านไร้ตี้เสียงขอต๋าวันส่อเติงมา เสือดงนาตั๋วกาก็พรากหน้าหนีไป วอกก็ขายบอกเล่าแก่พราน เฒ่าพาลาว่า ข้าจักไปหาลูกไม้มาเลี้ยงใส่จอมกั๋น อย่าเร็วปานนี้ กั๋วขออยู่ถ้ารอรา จ้วยผ่อบุตราข้าน้อยอันอ่อนอ้อยเยาว์วัย ข้าจักไปบ่จ๊าจักรีบไวนา คืนมากั๋นจะขายเมี้ยนจอด ก็เป่ายอดลูกค้า ไปก๋ายต๋าจะใจ๋ เปื้อเซาะลูกไม้ต๋ามมี ส่วนพรานกะลีบ่าวเซาวันอยู่เฝ้าลูกค้า แลไปมาผ่อค่อยก็มา หันวอกน้อยหลายตั๋ว มันบ่กั๋วตังบาป ย้อนใจ๋อย่าจังไร มันขานิ่งในตี้สัน ว่ากูเหี่ยวด้านดงตานเมินหลายวัน แต่ไส้บ่ห่อนได้อันใด ควรเอาลูกวอกไป ยื่นต้อนหื้อลูกน้อยอ่อน จอมควรผูกมัดหลาย มันหลากเล่นวิดวิ่งเต้นไปมา ส่วนแม่วอกมันนั้นนา ควรข้าเอาจิ๊นกั๋วคืนหลัง ข้าก็ไปปั๋นยังลูกเต้าและนางหน่อเนาภริยา พรานพาลา ใจ๋ถอยก็ยับวอกน้อยสับปัน ยามแม่มันเซาะไส้ได้ลูกไม้นำมา บ่รอราเนินจ๊าก็รีบข้า บัดเดียวแล้วรีบเรียวเตียวตองดันเถื่อนทองดงไพร ย้อนหมายใจ๋คืนสู่ยังตี้อยู่เกหา แผ่นดินนากว้างใหญ่ก็ยะจ้องไว้ บัดเดียวไฟเป๋นเปลวทั้งคืน ตั้งแต่ปื๊นอเวจี พรานกะลีถอยไร้ก็ตกลงได้อบาย เป๋นตกหลายลำล้น บ่ฮู้จักป๊นยามใด ปัณฑิโต อันว่าเฉลียวฉลาด ได้โอกาสทูลสาสอนบุตราหนุ่มเนาแห่งเต้าเจ้า หัวใจ๋คนตังใน น้อยใหญ่หื้อฮู้ใคว่ต๋ามธรรม ว่าคนใจ๋ดำมืดบอด บ่เกื้อรอดเถิงคุณบาป ย่อมหนุนส่งยุหื้อ ไปสู่อบายเป๋นตกหลาย บ่เหือดร้อนไหม้เดือดเหิงนาน ดังนายพรานสอกกอกลืม กุนวอกดงรีนั้นแลนา ตาตานันตารัง ถัดนั้นไปแถมเล่าจายหนุ่มเนา เสนาบดีพญามีองอาจ เกิดเฉลียวฉลาดบุญภาย ก็จักนิยายแต่ไท้มา เล่าไว้จะสอนหื้อหน่อผู้ทอนหนุ่มเนา ฮู้เหงื่อนเก๊ายาวไป ว่าคนผู้ใดเกิดรอดบ่ละต่อเถิงคุณ กระตำหนุนตอบสายบ่ฮู้นายละนี้ ย่อมเป๋นกองดีวิเศษ ปาป๊นเขตอันตราย พญาหลายน้อยใหญ่บ่มาใก้ตั๋วต๋น ดังลูกงัวน้อยอ่อนแต่เมื่อก่อนเดิมมา แม่มันปาสอละซอกกิ๋นหญ้าแดนไก๋ ซอกกิ๋นไปจะใจ๋ลวดละ ลูกไว้ไก๋ต๋าเสือดงนา ตั๋วกาพูดต่อหน้าบัดเดียว เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสิยัง วิหะระติ อิสิปะตะเน มิคทาเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัม